안녕하세요. 산야초나라입니다. 산에서 언뜻 보면은 이 새순이 올라올 때는 망초, 개망초처럼 이렇게 여러 잎들이 돋아 올라옵니다. 근데 자세히 보면 잎에 톱니가 있고 흰 즙이 나옵니다. 뿌리를 캐보면은 뿌리가 인삼처럼 굵은 뿌리를 합니다. 뿌리에서도 흰 즙이 나옵니다. 바로 영아자입니다. 미나리 싹이라고 부르기도 합니다. 이 영아자는 이제 대가 올라오고 꽃이 필 때는 자주색 꽃을 피웁니다. 산에서 이렇게 처음 볼 때는 개망초, 망초처럼 꼭 그런 형태 비슷한 모습으로 올라옵니다. 산에서는 이거 깨끗이 씻어가지고 그냥 생으로 먹어도 향도 있고 해서 그 갈증이 해소가 됩니다. 이 영아자는 독성이 없습니다. 이 사포닌 성분이 풍부해서 어떤 사람들은 비타민 나물이라고 부르기도 하는데, 엄격하게 말하면 비타민 나물은 아니고 그만큼 비타민이 많이 들어있다, 그런 뜻으로 해석하시면 되고, 이처럼 영아자는 이 사포닌 성분이 아주 풍부합니다. 그리고 지방이나 단백질, 탄수화물이나 이 칼슘 성분 등이 또 풍부해서 뼈 건강에도 좋고, 베타칼로틴 성분과 미네랄, 아미노산, 비타민 등이 아주 풍부합니다. 그래서 이 부드러운 순은 생으로 먹기도 하고 또 무침을 해서 먹기도 하고, 뿌리 같은 경우도 이 구워서 먹기도 하고 생채 무침, 볶음, 장아찌 등으로 이 사용을 합니다. 이 영아자는 이 뿌리 같은 경우는 채채에 말려가지고 1에 2 내지 3g씩 달여서 복용하기도 하고, 가루 분말을 내가지고 물에 타서 복용하기도 합니다. 이 기관지 질환에도 좋은 효능이 있습니다. 가래나 기침, 천식, 또 원기 회복에 좋은 효능이 있습니다. 이 영아자에는 마그네슘, 아미노산, 단백질 등이 풍부해서 원기를 북돋아주고, 또 여름철에는 이 체력을 보충시켜 줍니다. 또한 기, 혈, 또 음양이 부족한 것을 보양하며 각종 허증을 치료하는 효능이 있습니다. 한방에서는 이 뿌리를 목초근이라고 합니다. 즉 잎은 이렇게 풀처럼 생겼는데 뿌리는 나무 뿌리라 해서 목초근이라고 부릅니다. 영아자였습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.